ช่วงนี้พาคุณผู้ชมมาติดตามข่าวกันต่อ พาคุณผู้ชมไปที่จังหวัดนครพนมกันแน่ค่ะ ไปเบิ่งทางผู้ว่าราชการจังหวัดนครพนมค่ะ เพิ่นก็ได้ลงพื้นที่ไปตรวจเยี่ยมฐานการเรียนรู้พัฒนาเกษตรกรชาวสวนยางรุ่นใหม่ เพื่อที่จะเสริมสร้างศักยภาพเกษตรกร และก็เรื่องของการพัฒนาเศรษฐกิจฐานรากให้เกิดความยั่งยืนนั่นเองค่ะ ที่ศูนย์การเรียนรู้ยางพาราจังหวัดนครพนม อำเภอเมืองจังหวัดนครพนม ว่าที่พันตรีอดิศักดิ์ น้อยสุวรรณ ผู้ว่าราชการจังหวัดนครพนม ลงพื้นที่เยี่ยมชมฐานการเรียนรู้โครงการพัฒนาเกษตรกรชาวสวนยางรุ่นใหม่ เพื่อที่จะขับเคลื่อนนโยบายของกระทรวงเกษตรและสหกรณ์ ประจำปีงบประมาณ 2569 ซึ่งกะจัดขึ้นระหว่างวันที่ 15 ฮอด 19 มกราคม 2569 โดยได้เยี่ยมชมฐานการเรียนรู้การใช้นวัตกรรมและกะเทคโนโลยี เพื่อเพิ่มผลผลิตยางพาราแบบครบวงจร ซึ่งก็มุ่งเน้นเรื่องของการถ่ายทอดองค์ความรู้ เทคโนโลยี และกะนวัตกรรมการเกษตรแบบสมัยใหม่ ให้แก่เกษตรกรและกะคนรุ่นใหม่ เพื่อยกระดับประสิทธิภาพการเฮ็ดสวนยางพารา นอกจากนี้แล้วทางการยางแห่งประเทศไทยจังหวัดนครพนม ยังให้ความสำคัญกับการพัฒนาเกษตรกรสู่การเป็นสมาร์ทฟาร์มเมอร์ โดยนำเทคโนโลยีและกะนวัตกรรมมาประยุกต์ใช้ในการบริหารจัดการสวนยางอย่างเป็นระบบ พร้อมทั้งจัดตั้งฐานการเรียนรู้ในทุกมิติ เพื่อเป็นแหล่งศึกษาดูงาน และกะถ่ายทอดเทคโนโลยีสมัยใหม่ ไปสู่การปฏิบัติจริงในพื้นที่ ซึ่งปัจจุบันจังหวัดนครพนมก็มีพื้นที่ปลูกยางพารากว่า 320,000 ไร่ เป็นแหล่งรายได้ที่สำคัญของชุมชน ควบคู่กับการพัฒนาด้านการท่องเที่ยวที่โดดเด่นด้านวัฒนธรรม ศาสนา ทรัพยากรธรรมชาติ ริมแม่น้ำโขง ก็เฮ็ดให้นครพนมเป็นพื้นที่เกษตรแบบผสมผสาน และก็เป็นการค้าการท่องเที่ยวได้อย่างลงโต นำไปสู่การพัฒนาที่ยั่งยืนในระยะยาวต่อไปค่ะ